สวัสดีค่ะเพื่อนๆทุกคนนะคะวันนี้เจด้าก็จะมาทำแบบเป็นชาเลนจ์ที่จะเล่นสไลม์แล้วก็มาคุมคนที่อยู่ตรงกลางนะคะก็อันนี้ก็จะเป็นวิดีโอชาเลนจ์นะถ้าใครจะทำตามหรือว่าอะไรเนี่ยทำได้เลยนะแต่ว่าแท็กมาที่เจด้าด้วยเดี๋ยวเจด้าจะไปไลค์ให้นะคะ Today I'm going to challenge you guys to do a slime bubbles to cover people like a person inside. If you don't get it, you will see it in the video soon. And if you do it, just tag me in Instagram or anything that you could. So I'll go to like and comment. So. เยี่ยมเลยเบาๆเบาๆเบาๆ2ขึ้นเลยทีนี้ขึ้นเลยเจ๊ค่ะเห็นแล้วก็ไม่ได้เที่ยวก็นั่นแหละค่ะก็สิ่งที่เจด้าท้าทายให้ทุกคนทำนะคะก็ถ้าเกิดทำเนี่ยก็อัพลง YouTube ไม่ก็อัพลง Instagram แล้วก็ถ่ายรูปแคปรูปจาก YouTube อะไรก็ได้แล้วก็แท็กเจด้ามานะคะเดี๋ยวเจด้าจะไปไลค์นะถ้าเกิดเจ๋งจริงเดี๋ยวเจด้าจะคอมเมนต์แล้วก็โพสต์ลง IG เจด้าให้ด้วย so that is basically what you have to do so you can post it in YouTube or post it in Instagram and then tag me find a way out that I can like get to your page and look at it I'll like and if it's like gorgeous if it's like so interesting I'll comment and I will repost it in my Instagram so good luck